안녕하세요. 엄청 오랜만에 영상 올리는 소다입니다. 실시간 켰소다. 오늘은 연애무버실입니다. 재밌게 봐주시고 구독, 좋아요 부탁드립니다. 진우 안녕. 올 여진 왔구나. 내 프렌드야. 응? 뭐야? 방금 뭐가 지나갔지? 뭐 할 거 없고? 진우야 우리 놀장. 응? 진우야 혹시 저분 네 친오빠야? 응 알아. 내 전남친. 한 1년 전에 사귀었다가 한 달 만에 헤어졌어. 왜냐하면 운동 잘하시네. 하하하하하하하. 아 그래요? 네, 저도 뭐 좋아요. 네 오빠. 준호가 띵동댕동. 와 학교 끝났다. 애들이랑 놀아야지. 아 재밌었다. 근데 뭐 이리 알람이 울리는 거지? 뭐야? 어쨌든 그렇게 오빠가 도착을 해서 내가 찐따 헤어지자고 하고 차단했지. 네 맞는데요. 제 남친이니까 신경을 쓰죠. 아 그리고 절 못 잊었다고요? 근데 그럼 제가 헤어지자고 했을 때 적어도 왜라고는 해야 되는 거 아닌가요? 이번에 꼴 나도 짜증났음 이러셨잖아요. 근데 이제 와서 절 못 잊었다고 하니까 너무 어이가 없네요. 아무리 제 남친 친형이라도 못 참습니다. 너무 짜증이 나서요. 다시는 제 앞에 나타나지 마세요. 그리고 차단합니다. 너가 왜 미안해? 괜찮아. 사나이가 그런 걸 우울하면 되겠습니까? 정신 똑바로 안 차립니까? 아 맞다 진우야. 우리 애들 불러서 라이어 게임 하자. 난 여자애들 부른다. 사실 이건 연애부부실에 관련이 없지만 시간이 너무 남아서 진우가 나오니 봐주세요. 죄송합니다. 그래. 둘 다 뭐 잘못 먹었니? 둘이 짰냐? 어쨌든 하나도 안 이쁘고 안 귀여우니까 그만해라. 아 참고로 유준, 재우, 효정, 다인, 저, 진우는 친합니다. 자 시작한다. 오 라이언네. 잘해보자 효정아. 동물이라. 얘들 다 확인했지? 누구부터 할래?
아, 내가 4번 하려고 했는데. 나 5번. 그럼 1번부터 해. 귀가 크다고? 토끼인가? 얘는 사회적인 동물이야. 아, 안 되는데. 난 유준이 가야지. 에? 토끼가 아니야? 잠깐, 그럼. 어우, 이건 바로 알지. 정답, 사막여우. 와, 이겼다! 네? 그래, 잘했다. 응. 여긴 어떻게 알았대? 근데 여기선 소다라고 불러줄래? 아, 미안. 나 남친이 있어서. 아니, 그렇게는 못할 것 같아. 미안해. 아니, 난 내가 좋아하지도 않은 사람이랑 사귀기 싫어. 그리고 남친 있댔잖아. 자꾸 이러지 마, 불편해. 진짜 큰맘 먹고 이렇게 고백한 건 알겠는데 이미 난 남친 있다고 말했잖아. 미안해. 뭐라고? 한다. 오호, 네가 짱이다, 키치야. 당근이지. 봐봐. 첫 번째 버전은 남친 형이 내 전 남친에 집착해서 복수했고, 두 번째는 남친이랑 라이브 게임 했고, 세 번째는 어떤 남자애가 나한테 고백해가지고 내가 찾는데 걔가 그거 듣고 알았어, 할게. 자, 킹키치 소개 타임. 킹키치는요, 실제로 저희 반에 있는 친구입니다. 저랑 단짝이죠. 그래서 킹키치도 영상 올릴 겁니다. 와! 저희 반에서 제가 유튜브 하는 거 아는 친구 2명인데 킹키치가 그중 한 명이에요. 킹키치 영상도 이제 올라갈 거니까 기대해주세요. 여러분, 저번 주에 새해였는데 잘 보내셨죠? 전 잘 보냈답니다. 그럼 이제 실시간 끌게요.